హాయ్ ఫ్రెండ్స్, గుడ్ మార్నింగ్ అండి అందరికీ. మన విజయనగరం పీవీపీ ప్రాపర్టీస్ చూస్తున్న ప్రతి ఒక్క సబ్స్క్రైబర్స్‌కి, అలాగే ఈ వీడియో చూస్తున్న ప్రతి ఒక్కరికి మనస్ఫూర్తిగా వినాయక చవితి సందర్భంగా వినాయక చవితి శుభాకాంక్షలు తెలియజేసుకుంటున్నానండి. ఈరోజు మన ఛానల్లోకి వెంటనే మంచిగా ఇండివిడ్యువల్ హౌస్ కన్స్ట్రక్షన్ చేసుకోవడానికి నార్త్ ఫేసింగ్ ప్లాట్స్ 2 అయితే సేల్‌కి వచ్చాయండి. కంప్లీట్‌గా 200 గజాలు ఒకటి, 267 గజాలు 2 ప్లాట్స్ అయితే సేల్‌కి వచ్చాయండి. 30 అడుగుల లేఅవుట్ రోడ్డు, అలాగే ఎలక్ట్రిసిటీ కూడా అవైలబుల్ ఉంది. గజం రేటు 17,500 చెప్తున్నారు ఫ్రెండ్స్. ఎవరికైనా ఈ బడ్జెట్‌లో ఇంట్రెస్ట్ ఉంటే వెంటనే కాల్ చేయండి, ఫర్దర్ డీటెయిల్ ఇస్తాను. థ్యాంక్ యూ అండి. థ్యాంక్ యూ వెరీ మచ్ ఫ్రెండ్స్.